1일 영어 단어 굴목 횡단보도 교차로 비포장도로 일방통행로 굴목 횡단보도 교차로 비포장도로 일방통행로 굴목 횡단보도 교차로 비포장도로 일방통행로 일방통행로 굴목 횡단보도 교차로 비포장도로 일방통행로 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 굴목 횡단보도 교차로 비포장도로 일방통행로 골목 횡단보도 교차로 비포장도로 일방통행로 골목 횡단보도 교차로 비포장도로 일방통행로 일방통행로 골목 횡단보도 교차로 비포장도로 비포장도로 일방통행로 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 ope one way 골목 alley 횡단보도 crosswalk 교차로 intersection 비포장도로 dirt road 일방통행로 one way 골목 alley 횡단보도 crosswalk crosswalk 교차로 intersection 비포장도로 dirt road dirt road 흑倒